สวัสดีค่ะพ่อแม่พี่น้อง สวัสดีเอฟซีทุกท่านเนาะค่ะ บ่ว่าจะเป็นเอฟซีเก่า เอฟซีใหม่เนาะ ที่เข้ามาติดตามรับชมรับฟังทางช่องของเจ๊ตาพารวยเนาะค่ะ กราบขอบพระคุณเป็นอย่างสูง มื้อนี้เจ๊ตาก็จะวางแนวทางของลาวพัฒนาค่ะ เลขล็อกกิ๊กค่ะ เห็นอยู่นี่ประวัติของเลขล็อกกิ๊ก วันที่ 1 เพิ่นเข้าไป ลาวพัฒนา 506 95 เลขล็อกกิ๊ก วิ่งบนล่าง เข้าไป 60 ค่ะ เลขล็อกกิ๊ก ออก 06 ของเพิ่น 60 เนาะ ใครจะตามต่อเลขล็อกกิ๊ก เตรียมแคปหน้าจอเนาะค่ะ เลขล็อกกิ๊กสาวน้อยหน้ามน คนขยัน คนน่ารักแล้วก็ขยันพร้อมเด้อค่ะ เลขล็อกกิ๊ก กราบขอบบุญขอบคุณเลขล็อกกิ๊กหลายๆ ค่ะ ที่เอาแนวทางมาวางทางช่องของเจ๊ตาเนาะ กราบขอบพระคุณเป็นอย่างสูง เฮามาไปลุ้นต่อไปใหม่ วันศุกร์ที่ 3 วันที่ 3 ค่ะ 2 ทุ่มครึ่ง ลาวพัฒนา ไปต่อกับเลขล็อกกิ๊กเนาะค่ะ เลขล็อกกิ๊ก วิ่งรูดบนล่างค่ะ วิ่งรูดบนล่างห้าตัวเดียว สองตัวสี่หาง 56 57 59 50 ค่ะ สามตัวสองหาง 756 759 เบิ้ลบ่มีค่ะงวดนี้ เลขล็อกกิ๊กน้อยๆ หางเนาะ สี่หาง สามตัวกับสองหางค่ะ เน้นสองตัวเพิ่นให้มา 56 กับ 59 ค่ะ สามตัวเน้นสองหาง 756 759 เนาะค่ะ ใครจะไปต่อกับเลขล็อกกิ๊กก็แคปหน้าจอเนาะค่ะ เลขทุกตัวเอามาวางเพื่อเป็นแนวทางค่ะ โปรดใช้วิจารณญาณในการรับชมเป็นอย่างสูงเนาะค่ะ เลขมีเข้ามีหลุด เป็นเพียงแนวทางค่ะ แคปหน้าจอ ใครจะไปต่อกับเลขล็อกกิ๊กเนาะค่ะ ใครจะไปต่อเลขล็อกกิ๊กไปลุ้นกัน 2 ทุ่มครึ่งเนาะค่ะ ไปต่อไปลุ้นกัน 2 ทุ่มครึ่งกับลาวพัฒนา แนวทางก็คือแนวทางเนาะพี่น้อง อะไรก็เกิดขึ้นได้เนาะ ใครจะไปต่อกับเพิ่นก็เตรียมแคปหน้าจอ กราบขอบบุญขอบคุณเอฟซีทุกท่านเนาะค่ะ ที่เข้ามารับชมรับฟังทางช่องของเจ๊ตา มาไปต่อค่ะ ไปต่อของเซียนหนุ่ม เซียนหนุ่มก็เข้าไป 60 เนาะค่ะ 506 506 95 ค่ะ ล่างออก 95 เป็นจังใดเซียนหนุ่ม เอฟซีเซียนหนุ่มเป็นจังใดกันแน่ โชคหมานก็ดีใจนำเนาะค่ะ เอฟซีเพิ่นล้นหลามอยู่แล้วเนาะ เซียนหนุ่ม ดีใจนำค่ะ ดีใจนำ ผู้ใดได้กับเซียนหนุ่ม 06 60 เนาะค่ะ วันที่ 1 ที่ผ่านมาของเซียนหนุ่ม ไผยังบ่ทันได้ก็ไปต่อไปใหม่ค่ะ ไปใหม่ไปต่อกับเซียนหนุ่มวันที่ 3 เนาะค่ะ วันที่ 3 เป็นวันศุกร์ 2 ทุ่มครึ่ง ไปลุ้นกันใหม่เนาะค่ะ กับเซียนหนุ่มเนาะ กราบขอบบุญขอบคุณเซียนหนุ่มหลายๆ ค่ะ ที่ให้แนวทางมาวางทางช่องของเจ๊ตาเนาะ กราบขอบพระคุณเป็นอย่างสูงค่ะ กราบขอบพระคุณหลายๆ เอามาวิ่งรูดบนล่าง วิ่งรูดบนล่างของเซียนหนุ่มค่ะ 7 กับ 5 สองตัวสี่หางค่ะ 58 78 51 71 เบิ้ลจะมี 77 55 สามตัวสามหาง 758 751 757 เด่นท่อกันค่ะ 7 กับ 5 สองตัวเน้น 75 51 สามตัวค่ะ เพิ่นเน้นให้สองหาง 758 751 ค่ะ เอาแคปหน้าจอค่ะ ใครจะไปต่อกับเซียนหนุ่มเนาะ ไปต่อกันลุ้นใหม่ลาวพัฒนาเนาะค่ะ เอฟซีไผยังบ่ทันตามบ่ทันได้ก็ไปใหม่ไปต่อวันที่ 3 เนาะค่ะ เซียนหนุ่ม ไปต่อค่ะ เซียนจิระค่ะ ไปต่อโดยเซียนจิระ เซียนจิระวันที่ 1 เพิ่นก็หลุดไปเนาะพี่น้อง หลุดไปเนาะ เจ๊ตาบ่ได้เขียนตอนนี้ เข้าตั้งแต่วิ่งรูดเนาะค่ะ 95 เข้าไปห้าบนห้าล่างอยู่เด้อค่ะ ห้าบนห้าล่างเนาะ เอาเจ๊ตาเจ้าคือบ่มักให้เพิ่นติ เข้าไปอยู่ค่ะ เข้าไปหาเซียนจิระ เป็นจั่งใด เอฟซีสายวิ่งสายรูดค่ะ สายวิ่งสายรูด ห้าบนห้าล่างเนาะค่ะ ของเซียนจิระ มาไปใหม่ไปต่อ รุ่นตัวใหม่ของเพิ่น วันที่ 3 เนาะค่ะ วันที่ 3 พิจารณาใหม่ไปต่อ ชอบก็จัด ขัดก็ผ่านเนาะค่ะ กับเซียนจิระ ลาวพัฒนา มาไปใหม่ค่ะ มือใหม่ เป็นวันศุกร์เนาะค่ะ วันศุกร์ไปลุ้นใหม่กัน วันศุกร์เซียนจิระ ลาวพัฒนาค่ะ วิ่งรูดบนล่างเพิ่นให้มาสี่ค่ะ สี่ตัวเดียว สองตัวสี่หางค่ะ 43 48 47 49 เบิ้ลจะมี 44 ค่ะ มีหางเดียวเนาะ สามตัวสองหางค่ะ 543 549 ค่ะ เน้นเพิ่นให้สองหางค่ะ 47 กับ 49 สามตัวสองหางค่ะ 543 549 ค่ะ แคปหน้าจอค่ะ ใครจะไปต่อกับเซียนจิระเนาะ เลขทุกตัวก็เป็นเพียงแนวทางเด้อค่ะพี่น้อง เป็นเพียงแนวทาง แคปหน้าจอค่ะ แคปหน้าจอไว้ ไปลุ้นกันใหม่ ไปลุ้นใหม่วันที่ ลุ้นใหม่วันที่ 3 เนาะค่ะ กับเซียนจิระ แคปหน้าจอแล้วไปต่อ ต่อไปเป็นของใคร กราบขอบคุณขอบคุณเอฟซีเด้อค่ะ กราบขอบคุณเซียนจิระหลายๆ ค่ะ จะลืมขอบคุณเพิ่นตอนนี้ ที่ให้แนวทางมาวางทางช่องเนาะค่ะ กราบขอบพระคุณเป็นอย่างสูงสำหรับแนวทางเนาะ ของเซียนจิระ กราบขอบพระคุณเป็นอย่างสูงค่ะ มาไปใหม่ไปต่อเป็นของไผ ต่อไปเป็นของใคร เซียนซุมค่ะ ของเซียนซุม ของเพิ่นก็เข้าไปวิ่งรูดเนาะค่ะ วิ่งรูดจับมือกันมาเซียนซุม 5 กับ 6 ห้าบนล่างเนาะค่ะ สองตัวมาหนึ่งตัว จับมือกันมาแต่บ่จับคู่ บ่จับคู่แต่ว่าจับมือซื่อๆ เนาะ ยังบ่ทันหลุดเด้อค่ะ ของเซียนซุมสามงวดติด สายวิ่งสายรูด สายวิ่งสายรูดสามงวดติดเลยค่ะ บ่หลุด สองตัวบ่เข้าก็บ่หลุดสาม เพราะว่าสามงวดเนาะค่ะ วิ่งรูดเพิ่นเข้าอยู่ วันที่ 1 เข้าสองตัว 5 กับ 6 ค่ะ 5 กับ 6 มาไปใหม่ค่ะ กับเซียนซุม ลาวพัฒนาไปต่อ อันเก่าหลุดไปอันใหม่มาเนาะพี่น้อง พิจารณาใหม่เอา เก่าหลุดไปใหม่มาแล้ว กราบขอบบุญขอบคุณเซียนซุมหลายๆ เด้อค่ะ ที่ให้แนวทางมาวางทางช่องเนาะ กราบขอบพระคุณเป็นอย่างสูงค่ะ ลาวพัฒนาวิ่งรูดของเพิ่น บนล่างค่ะ บนล่าง 4 กับ 5 วิ่งรูดบนล่าง 4 กับ 5 สองตัวสี่หางค่ะ 45 46 56 57 เบิ้ลก็จะมี 44 55 สามตัวค่ะ สามตัวสามหาง 545 546 557 วิ่งรูดเพิ่นเด่นสี่ตัวเดียวเด้อค่ะพี่น้อง เด่นสี่ตัวเดียว รองห้า เน้นสองหางค่ะ 45 กับ 46 สามตัวเน้นสองหาง 545 546 ค่ะ เอาแคปหน้าจอค่ะ ใครจะไปต่อกับเซียนซุมเนาะ แคปหน้าจอ ไปลุ้นกันใหม่วันที่ 3 คลิปนี้ก็ขอให้พี่น้องโชคดีเด้อค่ะ ขอให้พี่น้องมีความสุข สุขภาพร่างกายแข็งแรงกันทุกคนค่ะ เดินทางไปไสก็ขอให้ปลอดภัย เดินทางไปก็ขอให้มีโชคค่ะ กลับมาก็ขอให้มีชัย กราบขอบพระคุณหลายๆ ค่ะ คลิปหน้าพ้อกันใหม่ค่ะ คลิปนี้ก็สวัสดีค่ะ